講一個麻辣茄子材料。茄子即係矮瓜，數條，蒜子適量幾粒，葱粒適量，辣豆瓣醬適量。做法：茄子洗乾淨後，切去頂部，擎乾水分，切成2寸長粗條，隨即放入稀鹽水內浸15分鐘，撈起擎乾水分，備用。蒜子去衣洗乾淨，剁爛成蓉，備用。起油鑊爆香蒜子蓉及豆瓣醬，放入茄子，翻炒數次，蘸水，加入生抽適量，糖適量，麻油適量，冚蓋燜熟至茄子熟透，即可上碟食用。冚蓋燜煮至茄子熟透，即可上碟食用。呢個就係麻辣茄子啦。茄子就係矮瓜啦，蒜子即係蒜頭啦，葱粒即係葱啦，切啲葱花啦，些少啦。跟住啲豆瓣醬咁全部準備好晒，咁就可以冚蓋煮到佢透啦，熟透咁可以即可上碟食用啦。多謝觀看、訂閱、點讚，好啦，拜拜。